뭐 씻어보는데? 아유. 이거 보리가루하고 엿기름 넣은 거래. 응? 이거 보리가루하고 엿기름. 씻어 안 해도 돼. 야. 잘 잘라지네. 아우 발이 퍽퍽 빠져. 우와. 이거 큰 것도 잘라져요? 이거 큰 거. 잘랐어 이거 엄나무 엄청 오래된 거 잘랐어 이거로. 엄나무 엄청 오래된 것도. 와, 잘 된다. 와. 뭐 갖다 대기만 하면 되네. 우와. 대기만 하면 되네. 와. 되는 거는 불이 좀 작아야 돼. 주책 바가지가 그냥. 왜 이따가 넣는다더니 벌써 넣었어. 그 소금 이제 그만 넣게? 아니, 조금 그하다르면 더 넣게. 조금 더 넣어도 돼. 너무 싱거우면 나중에. 그렇지. 조금 더 넣어도 돼. 아휴. 그래도 이제 소주 넣었어요? 완성이 돼가네. 아니, 아직 안 넣지. 내일 아침에 응. 넣을 때 이제 섞어서 아예 섞어야지. 섞어놔야도 돼? 그럼 어차피 아예 처음 여기 더 넣어봐. 우리 친구는